హలో ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ మై ఛానల్ విజయ స్వీటీ తెలుగు వ్లాగ్స్. ఎలా ఉన్నారు ఫ్రెండ్స్? బాగున్నారా? మేమైతే చాలా బాగున్నామండి. అండ్ మీరందరూ కూడా బాగుండాలని మనస్ఫూర్తిగా కోరుకుంటా ఉన్నాను. అండ్ నా ఛానల్కి మీరు ఫస్ట్ టైం వచ్చినట్టయితే సబ్స్క్రైబ్ చేసుకోండి, అలాగే లైక్ కూడా కొట్టండి. అండ్ వీడియో చూసే ముందుకు లైక్ అయితే కొట్టండి. కొత్త వాళ్ళు ఎవరైనా వస్తే సబ్స్క్రైబ్ అయితే చేసుకోండి. అండ్ నేను పెసరపప్పుతోనైతే ఇక్కడ పునుగులు చేస్తూ ఉన్నానండి. చాలా బాగుంటాయి. మీకు మొత్తం ప్రాసెస్ అయితే చూపట్లేదు. అండ్ పెసరపప్పు వచ్చేసి నైట్ నానబెట్టుకున్నానండి. ఓన్లీ పెసరపప్పే నైట్ నానబెట్టుకున్నాను. మార్నింగ్ వచ్చేసి మిక్సీకి అయితే వేసానండి. మిక్సీకి వేసి దాంట్లో కొద్దిగా ఉల్లిపాయలు అండ్ పచ్చిమిర్చి, సోడా, కారం, ఉప్పు ఇవన్నీ వేసి ఆయిల్ హీట్ చేసుకున్నాక ఆయిల్ అయితే చిన్న చిన్న పునుగుల్లాగా వేసానండి. సూపర్ టేస్టీగా ఉన్నాయి, చాలా బాగున్నాయి అన్నమాట. ఒకసారి అయితే మీరు డెఫినెట్గా ట్రై చేసుకోండి. ట్రై చేసుకొని బాగున్నాయి లేవో కామెంట్ బాక్స్లో కామెంట్ చేయండి. అండ్ సూపర్ అంటే సూపర్, బయట అమ్ముతారండి ఇవి ఎక్కడో కొన్నాను నేనైతే. ప్రస్తుతానికైతే ఇంకా బ్లాగ్ అయితే కంటిన్యూ అయితే చూడండి. ఉందన్నమాట స్వీట్ అయితే. ఇంకా టోనీ వచ్చేసి ఇంకా తింటా ఉన్నాడు. బ్రేక్ఫాస్ట్ అయితే అయిపోతుందండి టోనీది. ఇంకా మేము తినాలి, ఇంకా తినలేదు. టోనీకి ఇడ్లీ అంటే చాలా ఇష్టం, తింటా ఉన్నాడు ఇంకా. అండ్ విత్ చట్నీ అండ్ ఇడ్లీ. నేను ఇడ్లీ దోశపిండితోనే చేస్తానండి. ఎంత బాగా వచ్చాయి చూడు. బాగున్నాయి టోనీ ఇడ్లీ. చూడండి ఎంత బాగున్నాయో ఇడ్లీ అయితే. సూపర్గా ఉన్నది ఇది. చూడండి ఇంకో ఎంత బాగుందో ఇడ్లీ. మీకు కెమెరా నీట్గా ఒప్పడతలేదు, ఆగండి ఒక్క నిమిషం. చూడండి ఎంత సాఫ్ట్, ఎంత బాగా వచ్చిందో ఇడ్లీ అనేది. సూపర్గా మనకు పొడి పొడిగా ఉంది. ఇట్లా నొక్కగానే ఇట్లా లోపలికి వెళ్ళిపోతుంది. నేనైతే దోశపిండితోనే చేస్తాను. అండ్ 5 రకాలు చేస్తానండి దోశపిండితోనే. ఇంకా ఇడ్లీ కూడా ఇంకా దోశపిండితో చేశాను. సూపర్గా వస్తాయి. ఎప్పుడన్నా అయినా ప్రీవియస్ వీడియోలో ఉన్నది చూడండి ఒక్కసారి దోశపిండి. సండే స్పెషల్ అయితే మా ఇంట్లో చికెన్ అన్నమాట. చికెన్ అయితే వండుతూ ఉన్నానండి. ఇంకా స్వీటీ ఏమంటుందని అండ్ అయితే చింద్రవాద స్వీట్ని అయితే వీడియో తీయట్లేదు నేను. ఎందుకంటే ఒక బీభత్సం వేషంగా ఉన్నదనమాట. అందుకే స్వీట్ని అయితే వీడియో తీయట్లేదండి. అండ్ నేనైతే ఇంకా సండే రోజు చికెన్ అయితే తెప్పించాను. ఇంకా చికెన్ అయితే వండుతూ ఉన్నాను. ఫస్ట్ వచ్చేసి ఇంకా ఆనియన్ అయితే ఎగుతూ ఉంది. నేను వండినట్టు తీయ మమ్మీ, చికెన్ నేనే వండుతున్నా అని చెప్పేసి అని అంటూ ఉందండి స్వీట్ అయితే. ఇంకా నెత్తంత చిందర ఉంది. అందుకే స్వీట్ని అయితే వీడియో తీయట్లేదండి. ఇంకా మీరైతే నవ్వేసుకుంటారు, అందువల్ల స్వీట్ని అయితే వీడియో తీయట్లేదు. అండ్ ఈ బ్లాగ్ వచ్చేసి మండే రోజు 7 కన్నా అట్లా పెడతాను వీడియో అయితే. అండ్ ఇక్కడైతే ఆనియన్ ఎగుతూ ఉన్నాయండి. చూడండి కలిపెడుతూ చూడండి. నా చెయ్యి ఇక్కడే ఉంది, ఇక స్వీట్ ఇదే చూడండి కలిపెడతా ఉంది ఆనియన్ అయితే. ఇంకా చికెన్ వచ్చేసి ఇంకా పక్కకైతే పెట్టేసాను, కడిగి అక్కడైతే పెట్టేశానండి. అండ్ డెఫినెట్గా నా ఛానల్ని అయితే సబ్స్క్రైబ్ అయితే చేసుకోండి. అలాగే ప్లీజ్ అండి ఒక్క లైక్ మాత్రం ఇవ్వండి. ఇంకా మంచి మంచి వీడియోస్ అయితే మేము ముందుకు తీసుకొస్తాను. ప్లీజ్ అండి, ఏమనుకోకుండా ఏమి ప్లీజ్ అంటుందనే అనుకోకండి. ప్లీజ్ అండి ఒక్క లైక్ మాత్రం ఇవ్వండి. మీ లైక్స్ అనేది నాకు చాలా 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 ఇంపార్టెంట్ అన్నమాట. అండ్ వీడియో చూసిన ప్రతి ఒక్కరు ఒక లైక్ మాత్రం ఇవ్వండి. అండ్ వీడియో చూస్తూ ఉన్నారు, కాకపోతే ప్రతి ఒక్క వీడియోలో నేను చెప్పాలంటే కలవదు కదా అండి. అండ్ నార్మల్గా చెప్పేస్తాను ఒక లైక్ ఇవ్వండి అని, కానీ ఊక ఇదే పదము చెప్పాలంటే నాకు కూడా విసుకొస్తుంది అనమాట. ప్లీజ్ అండి చూసిన ప్రతి ఒక్కరు ఒక లైక్ మాత్రం ఇవ్వండి. ఏమనుకోకుండా ఇంత రిక్వెస్ట్గా నేను అడుగుతూ ఉన్నాను కాబట్టి ఒక లైక్ అయితే ఇవ్వండి ప్లీజ్ అండి. అండ్ ఎవరైనా కొత్త వాళ్ళు వస్తే సబ్స్క్రైబ్ అయితే చేసుకోండి. అండ్ మన ఛానల్కి అయితే అండ్ ఎంత 491 సబ్స్క్రైబ్ అయితే అయ్యిందండి. ఇంకా 500 కావాలని కోరుకుంటా ఉన్నాను. అండ్ అతి తొందరలో కావాలని కోరుకుంటా ఉన్నాను. అందుకు మన ఛానల్ అయితే కొద్ది సబ్స్క్రైబ్ అయితే చేసుకోండి, అలాగే లైక్ కూడా చేయండి. అండ్ మినిమం ఒక 10 లైక్స్ కూడా వస్తలేవు ప్లీజ్ అండి. మనకు 500 సబ్స్క్రైబర్స్ కావాలని కోరుకుంటా ఉన్నాను. అండ్ మన ఫ్యామిలీకి, అండ్ ఫ్యామిలీ అంటే అదేనండి యూట్యూబ్ ఫ్యామిలీ, అండ్ మీరంతా అన్నమాట ఫ్యామిలీ అంటే. అందుకే మనకి కొత్తగా ఇంకా 500 కావాలని అండ్
సబ్స్క్రైబర్స్ రావాలని కోరుకుంటా ఉన్నాను. అతి తొందరలో ఈ రెండు మూడు రోజులైనా ఒక్కరోజైనా కొద్దిగా కొత్త వాళ్ళు వస్తే సబ్స్క్రైబర్ చేసుకోండి. ఓకేనా. ఇప్పుడు చికెన్ అయితే ఇంకా ఆనియన్ అయితే ఎగిపోయాయి. మీకు బ్యాక్ కెమెరా పెట్టి చూపిస్తా. వేస్తావు. ఇక్కడైతే ఆనియన్ అయితే ఎగిపోయాయండి. ఆనియన్ అయిపోయి ఏ స్వీట్ అల్లమే వండుతాను కదా కర్రీ. వేసాయి. ఎట్లా వండుతుంది వస్తలేదా? అల్లం క్యాప్ వస్తలేదంట చూడండి. వచ్చింది. అమ్మని చూపెట్టలేదండి. కొద్దిగా ఎత్తి అయితే చిందరమందర ఉన్నది. ఓ అమ్మో అల్లం వేస్తే ఇంకా కూర ఎట్లుండాలి చెప్పు. అల్లం ఏమంటే కొద్దిగా గింతే ఇస్తుందండి చికెన్లో అల్లము. ఇంకా అంత అల్లం వేస్తే కూర ఏమైనా టేస్ట్ ఉంటుందండి. ఇంకా తీసి ఇంకా నేనే వేసాను అన్నమాట. ఆనియన్ కొద్దిగా మాడగొట్టింది చూడండి స్వీట్ అయితే. ఇంకా ఇప్పుడు చికెన్ వేసావా? వేసాయి. కింద వేసావు మా చికెన్ వేయమన్నందుకు. ఓ అమ్మో చికెన్ అయితే వేసేసిందండి. కడిగి పెట్టేసుకున్నాను ఫస్టే. నేను కడిగి పెట్టేసుకొని చికెన్ అయితే వేసేసింది. స్వీటే. ఇంకా దీంట్లో వాటర్ వచ్చేస్తుంది కదా బయటికి. వాటర్ వచ్చేదాకా మనం అయితే ఉడికించుకుందాం. ఇంకా నువ్వైతే ఇక స్నానానికి నడు. వీడియో తీయలేదు ఇంకా అవని. అండ్ నేను వేయమని అన్నీ ఇంకా వేసిందన్నమాట. ఏమి ఇవ్వాలి ఎందుకు నేను తీసాను. అండ్ ఇంకా నేను వేయమని అన్నీ ఆమె వేస్తామంటే ఇంకా కలపెట్టానండి నేనైతే. చికెన్ అయితే రెడీ. కలుపు స్వీట్. రెడీ అయిపోయిందండి చికెన్ అయితే. ఆమెకి కలపనికి వస్తలేదు. ఇంకా వేయమని అన్నీ వేసేసింది అనమాట. వద్దంటే చెప్తే వినదండి, అస్సలే వినది. ఇంకా ఆమె వండాలని చెప్పి బీభత్సంగా కూర్చుంది అనమాట. ఇంకా వేయమని నేను చెప్తా ఉంటే అన్నేసిందండి. ఆమె అండు అంటే ఆమె అండు కాదు. ఇంకా ఇక్కడైతే చికెన్ అయితే రెడీ అయిపోయింది. మనం తినేద్దాం. అండ్ డెఫినెట్గా నా ఛానల్ అయితే సబ్స్క్రైబ్ అయితే చేసుకోండి. అంటే ఒక చిన్న లైక్ మాత్రం ఇవ్వండి. పెద్దోళ్ళు టేస్ట్ చేసినట్టు టేస్ట్ చేస్తుందట అండి చూడండి. ఇంకా ఆమె నేను వద్దనే చెప్పబెట్టితే వినట్లేదు అన్నమాట. ఇంకెలా ఉందో టేస్ట్ చేస్తా మమ్మీ నేను అని చెప్పేసి చూస్తూ ఉంది. ఎలా ఉంది సిటీ? సూపర్ ఉందా? టమాటా కట్టాయి. అండ్ ఇంకా ఈవినింగ్ వచ్చేసి చికెన్లోకి అయితే చపాతీలు అయితే చేశానండి. అండ్ డెఫినెట్గా నా ఛానల్ అయితే ప్లీజ్ అండి అండ్ సబ్స్క్రైబ్ చేసుకోండి. అలాగే ఒక చిన్న లైక్ మాత్రం ఇవ్వండి. నాకైతే లైక్ అయితే చాలా ఇంపార్టెంట్ అండి. రేపు మరికొత్త బ్లాగ్తో అయితే కలుసుకుందాం. బాయ్ ఫ్రెండ్స్.